살인을 부르는 소리, 층간소음입니다. 예, 여러분들 층간소음 어떠신가요? 요새 사회가 하도 각박해지고 뭐 여러 가지 스트레스가 많다 보니까 이 층간소음이 과거에도 분명히 있었을진데 층간소음으로 인해서 굉장히 큰 범죄 행위를 저지르게 되는 경우가 많이 생기는 것 같더라고요. 층간소음과 관련돼서 살인사건이 여러 번 네. 났었는데 또 최근에 이제 30대 예. 남성분께서 그러니까 윗분에 이제 노부부가 사시는데 층간소음 문제로 상당히 많이 이렇게 힘들어하셨던 것 같아요. 네. 근데 문제는 이제 그 사람이 살인까지 저지르게 되는 그 과정이었는데 살인이 일어난 것 자체도 문제가 있긴 했지만 참지 못하고 한 게 있지만 그 안에 들어가기 위해서 몰래 숨어 있다가 그 비밀번호까지 몰래 알아내서 들어가서 죽였다 뭐 이런 식으로 나왔기 때문에 위아래측 분쟁 문제가 아니라 하나의 사회 문제로 가고 있는 게 아니냐 싶을 정도로 네. 좀 무섭게 다가온 사건이었죠. 네. 은하송님인가요? 네, 은하송님. 제가 7층 사는데 토끼 슬리퍼 선물하셨대요. 예, 위층 애기 하도 쿵쿵거려서 토끼 슬리퍼 되게 현명하신 것 선물했더니 같아요. 그날 이후로 너무 쿵쿵 안 거래. 그러니까 저런 지혜가 사실 좀 진짜 필요한 것 같아요. 지혜롭네. 아까 결국 소통 문제가 엄청 크다는 의견도 주셨는데요. 뭐 담배 연기 때문에도 미치겠다라고 하시고 그리고 또 어떤 분은 정말 그 층간소음 때문에 정말 올라가서 죽이고 싶다라는 표현을 그렇죠. 쓰셨는데 그렇게 쓰시는 분도 있죠. 그게 당하시는 분은 정말 짜증난대요. 그러니까 이게 뭐 좀 쉬려고 앉아 있고 뭐 TV 보려고 하고 있으면 집중이 안 되는 거예요. 이게 쿵쿵쿵쿵쿵 근데 어디고 이게 하는. 진짜 정신병 예. 걸릴 것 같아요. 근데 그게 1, 2분 하고 그게 되는 게 아니잖아요. 뭐 몇 시간씩 계속 지속되는 경우도 굉장히 많고요. 그러니까 확실한 건 이제 아파트가 많아지고 나서부터 층간소음 문제는 계속 발생했었을 근데 저는 거예요. 사람의 문제라고 생각이 안 드는 게 네. 이게 건설사의 문제가 있는 것 같아요. 제가 볼 네, 때는. 건설사. 이게 충분한 추가되지 그 않도록 해야 완충제를 되는데. 썼어야 되는데 그런 걸 안 한 게 아닐까. 실질적으로 잘 생각해보면 그 건설사에 대한 대책은 정부가 한 번도 그러니까 내본 적이 이 없어요. 층간소음 문제가 생기면 일단은 이렇게 그러니까 만든 방금 변호사님 사람을 잡아야 말씀하신 되는 거 아니에요? 어떤 두께 이상으로 무조건 아파트를 짓게 해서 네. 소음을 안 나게 한다든가 네. 제가 알기로는 이 층간소음 문제가 5, 6년 전 피크를 쳤던 적이 또 있었어요. 예. 그때도 사람 이렇게 살인 나고 막 하면서 그때 당시에 이제 막 그 많은 그러니까 중소기업이나 이런 데서 층간소음 방지할 수 있는 이게 뭐 건축자재나 막 이런 것들 예. 되게 많이 만들었던 걸로 기억을 하는데 그런 것들 자체가 규격이나 이런 것들이 아예 정해져 있지 않기 때문에 그렇죠. 있다 하더라도 보완하는. 건설사가 그걸 쓸 이유가 없고 그걸 쓰지 않고 그냥 지금처럼 짓는다 하더라도 뭐냐 국가에서 뭐 아파트를 못 짓게 한다거나 뭐 이런 전혀 뭐 제재나 이런 게 없기 이거는 때문에 뭐- 모든 책임을 그냥 사는 사람의 민감성이나 또는 뭐 사는 그렇게 사람의 치부할 문제는 문제로만 아닌 거 보이는 아니에요. 게좀 아예 것 같은데 처음부터 아예 그 준공허가 사용 승인을 때릴 때부터 정말 층간소음 측정을 해가지고 그거를 통과시키는 거에 대해서만 사용 승인을 해줘야지. 상식적으로 두께가 이 정도 이거는 피해자를 된다는 양산하는 소리가 구조 날까요? 같아요. 글쎄요, 이게 제가 그 어떤 그 건축하시는 분한테 얘기 네네. 들었는데요. 요즘에 짓는 아파트보다 예전에 좀 많이 오래전에 지은 것들 있잖아요. 그러니까 그런 게 훨씬 더 튼튼하고 좋대요. 그 층 자체가 더 두껍고 골조가 더 많이 그래서 들어가고. 왜 그런가요? 그랬더니 그때는 컴퓨터가 발달하지 않아서 그 정확한 수치를 어느 정도 해야 무너지지 않는지에 대한 수치가 정확히 안 나와서 일단은 무너지지 않았다니까 더 튼튼하게. 튼튼하게 더 많이 써서 지은 아파트 단지들이 대단지들이 몇 군데가 있다고 하네요. 그래서 오히려 그런 데는 층간소음이나 이런 게 별로 없나 봐요. 너무 두껍게 져가지고. 근데 요즘에는 정말 칼같이 딱 그 재료를 쓴대요. 단가를 낮추기 위해서. 그러니까 지금 아까 그 변호사님 말씀해 주신 대로 사용 승인을 낼 때 이 층간소음 관련된 거를 한번 측정을 해보고 이게 소음이 통과가 안 되면 대신 뭐 보완을 해서 다시 하든지 뭔가 하는 그런 방안을 이게 의무적으로 좀 노력을 해야 될 것 같아요. 이게 그쵸. 그냥 지혜롭게 해결하기엔 얘만 살아야 거기 예. 사는 사람들만 그렇죠. 피해자예요. 지혜롭게 해결하기에는 스트레스가 네. 너무 심한 것 같아요. 이게. 그러니까 단순하게 지금 모든 책임이 사는 사람으로 돌아가서 니들 분쟁이다 민감한 분쟁이 개인 간의 아니야. 문제다. 뭐 이런 식으로 몰고 가는 게 좀 문제가 있는 위층 거죠. 사람이 뭐 그쵸. 도가 지나친 거다라고만 할 게 아니라 정말 사회적으로 제도 틀을 이런 문제를 예방하려면은 건물이 나올 때부터 그 문제가 해결이 돼야 될 것 같아요. 그쵸. 지금은 제품 자체가 사실 좋았어야 그런 되는 제도가 거죠. 좀 네. 없지 않나요? 그리고 지금 그게 없는 그 것 같아요. 무슨 장판 같은 거 나왔던 것 같은데 뭐 애들 방지 뛰는데 벨트. 뭐 네, 그러니까 좀 그런 소음 두꺼운 방지 거 벨트 뭐 이런 애 키우는 게 데는 깔죠. 그런 게 나오고 하는데 그거를 이제 사비를 들여서 이제 깔아야 되는데 만약에 안 깔면 어쩔 거냐는 거예요. 밑에 집 입장에서는. 그러니까 이번 살인 사건도 그랬던 것 같더라고요. 그러니까 층간소음 심하니까 좀 주의 좀 해주세요 그랬는데 그게 전혀 개선이 안 된 거죠. 결국 사람을 죽이겠다고 생각되는 건 뭐냐면 나를 무시했다고 생각했어요. 그쵸. 그치. 무시했다고 예, 생각하죠. 그게 오히려 살인의 동기가 됐을 짜증나면 더 거죠. 짜증날 것 같아요. 예. 근데 또 의외로 그러니까 처음에 들렸을 때는 정말 큰 소음이었을 수 있는데 그다음부터 위에서 조심했을 수도 있는데도 네. 불구하고 자기한테는 어쨌든 소음으로 계속 다가왔을 수도 있어요. 근데 그리고 그런 거 있잖아. 제가 일부러 저러나?
그렇죠. 그치, 그런 내가 느낌. 오히려 내가 말을 내가- 하고 나니까 더 하는구나. 막 어제 이렇게. 분명히 네. 말했는데 오늘 또 그러네 이렇게 생각하는데 그게 그 사람은 조심한다고 하는데도 그럴 수도 있는 건데 네, 맞아요. 오해가 오해를 낳을 수 있으니까 기본적으로 환경부가 정한 층간소음 판정 기준은 직접 충격 소음일 경우에 일본 평균 소음이 그러니까 낮에는 43데시벨, 그다음 밤에는 38데시벨을 초과하냐 안 하느냐에 따라서 층간 소음을 판정하고요. 또 최고 소음의 경우는 그 최고 소음 주간 자체가 57데시벨 또는 야간은 52데시벨을 초과하면 층간 소음. 그러니까 소음이라고 얘기하는 거. 그러니까 이 정도. 그러니까 근데 그 20데시벨 정도는 되게 사람들이 상쾌하게 느낄 수 있을 정도. 그러니까 소음이라고 생각하지 않을 정도라고 백색 얘기를 한대요. 소음 정도? 네. 예, 그죠. 근데 문제는 40데시벨 같은 경우가 이제 우리가 영향을 미치기 시작하는 데시벨이라고 얘기를 한대요. 그래서 주택 거실에서 일반적으로 발생하는 소음이 40데시벨이래요. 네. 깐톨님이 공무원 시험 준비할 때 도서관에서 의자에 일어나다가 끼익하면 식은땀 난다 이런 얘기 하시는데 예, 지금 저런 상황에서 저렇게 배려돋는 어떤 그런 조심성이 있으면 사실 문제가 안 되죠. 그리고 아까 그 살인 사건의 경우에는 뭐 손주들이 뭐 가끔 놀러 와가지고 예, 이제 좀 놀아서 시끄럽게 한 했다는 그것 때문에 그런 건데 너무 예민하게 굴어서 그 사람이 그런 것이다라는 부분도 있고요. 아까 43데시벨이 어느 정도냐라고 네. 여쭤보셨는데 43데시벨이 딱 그거래요. 28km 정도의 아이가 1분간 계속해서 막 뛸 때 나는 소리가 한 43데시벨 정도라고 얘기를 하네요. 네, 그러면 이제 좀 마무리하는 단계에서요. 층간소음으로 인한 지금 이런 범죄까지 발생을 하고요. 아마 나온 범죄는 이 정도지만 그냥 말싸움 내지는 뭐 그냥 단순 폭행 정도 사안은 굉장히 많을 것 같아요. 뭐 신문에 나올 건덕지가 아니라서 그게 안 나오는 거지 굉장히 많을 것 같은데요. 이게 지금 뭐 정부나 지자체나 이 부분에 대해서 이제 문제 심각성을 가지고 좀 있는 것 같긴 한데 이게 해결이 쉽지 않은 것 같아요. 어쨌든 일단 지금 환경부 변호사님, 산하에 예, 네. 그 층간소음 이후 사이센터에 일단은 그 분쟁 해결할 수 있는 신청 뭐 접수 분쟁 민원을 일단 해결을 해달라 이렇게 센터가 요청할 수가 있다는 거죠? 있대요. 어. 그럼 여기서 나와가지고 뭐 데시벨을 재기도 하고 그걸 네. 기준으로 해가지고 서로 이제 분쟁을 해결하려고 노력을 하다가 네. 여기서 만약에 또 안 되면은 이제 각 이제 뭐 지자체 산하에 환경분쟁조정위원회가 있대요. 근데 여기서도 거기에서 하는데 해결을 또 여기를 하는데. 다녀왔다라는 분들 얘기 들어보면은 좀 실질적인 해결이 이루어지지 않는다? 이게 뭐 금전적 보상이 좀 너무 미미하다 이거. 미미하다라고 생각하시니까 정신적 고통이라는 게 사실 그걸 돈으로 한 사람에겐 그렇죠. 조금 어렵잖아요. 사람들 사이에서 이렇게 조율을 해갖고 니들끼리 알아서 이거는 야 이웃사촌이 뭐냐 이거 안 된다니까 지금 이웃사촌 어디서 옆집에 누가 사는지도 모르는데 맞아요. 그거를 옛날 그 어떤 프레임으로 옛날 같은 그런 묶어가지고 게 뭐 좀 인정이 없네 각박하네 이렇게 돌릴 게 아니에요 일반 국민에게 지금. 그러니까 가정교육 지금 해킹 조심님이 그런 사람들은 가정교육을 못 받아서라고 얘기하는데 한번 반대로 생각을 해보세요. 그러니까 우리가 냉정하게 생각해봤을 때 내가 내 집 들어가서 밑에 소리 날까 막 이렇게 조심조심 다녀야 되고 그 애들이 뛰어놀지 못하게 뛰어놀지 하고? 못하게끔 막 말려야 되고 예. 그러니까. 이런 세상이 됐다는 것 자체가 답답하지 않겠냐라는 생각도 네. 해봐야 되지 않나 싶어요. 네네네. 아무튼 층간소음 해결이 참 쉽지가 않은 것 같아요. 이거는 그 말씀하신 대로 아까 송 변호사님이 좀 그 실질적인 그 법률적으로 사용 승인 자체를 몇 데시벨 이상의 소음이 나는지를 먼저 맞아요. 검증을 하고 그게 났는데도 불구하고 만약 사용 승인을 했다 그러면 해당 공무원에 대해서 문책을 하고요. 그 해당 건설사에 대해서 배상을 하는 그런 어떤 책임 있는 자세를 보일 수 있도록 하는 게 맞는 게 아닌가. 그러게 뭔가 벌점 제도처럼. 네, 그렇죠. 이게 이렇게 사회적으로 문제가 되는데 시공사가 그냥 단순히 자기는 그 건설 비용만 빼먹고 그냥 만다? 근데 이게 또 문제가 뭐냐면 네. 집값 떨어질까봐 그 얘기를 잘 안 한대요. 자기네들이. 자기들끼리도. 예, 그러니까 앞으로 짓는 것만이라도 네. 리모델링을 하는 것만이라도 향후에 50년, 100년 뒤에도 똑같은 문제로 싸운다는 건 정말 너무 어리석은 거잖아요, 이게. 그러니까 그렇게 해서 좀 해결을 할 필요가 있을 것 같습니다. 네, 지금까지 금주의 썬데이로가 선정한 시사 돌직구 탑3였습니다.